హరే కృష్ణ ప్రభుజీ, మీరు మ్యూట్ లో. ఓకే, హరే కృష్ణ. యా, హరే కృష్ణ, హరే కృష్ణ. అది ల్యాప్టాప్ నుంచి మళ్ళీ ప్రాబ్లంగా ఉంది, అందుకోసం ఇక్కడ కనెక్ట్ చేస్తాను. హరే కృష్ణ. నా వాయిస్ వినిపిస్తుంది కదా ప్రభుజీ? వినిపిస్తుంది ప్రభుజీ, హరే కృష్ణ. శ్రావై విశ్వసృజాం గర్భో సవై విశ్వసృజాం గర్భో సవై విశ్వసృజాం గర్భో సవై విశ్వసృజాం గర్భో సవై విశ్వసృజాం గర్భో దేవకర్మాత్మ శక్తిమాన్ దేవకర్మాత్మ శక్తిమాన్ హరే కృష్ణ ప్రభుజీ. కర్మాత్మ శక్తిమాన్ హరే కృష్ణ. ఎవరైతే చెప్తారు? హరే కృష్ణ ప్రభుజీ. ఇది చదివేశాం ప్రభుజీ, అందరం చదివేశాం. చదివినా కూడా ప్రభుజీ చెప్తున్నారు వినాలి ప్రభుజీ. హరే కృష్ణ. హరే మాతాజీ. హరే కృష్ణ ప్రభుజీ. విభాజాత్మనాత్మానం విభాజాత్మనాత్మానం ఏకధా దశధా త్రిధా ఏకధా దశధా త్రిధా ఏకధా దశధా త్రిధా ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం జయముదీరయే నష్టప్రాయేషు అభద్రేషు భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఇది ఎక్కడ దాకా అయిపోయింది? వర్డ్ టు వర్డ్ మీనింగ్ ట్రాన్స్లేషన్ కూడా అయిపోయిందా? భాష్యం కూడా చదివాం ప్రభుజీ, 7వ శ్లోకం చదివేశారా? చదివేశాం ప్రభుజీ. Consciousness is a sign of the living entity or the soul. The existence of the soul is manifest in the form of consciousness called Jnana Shakti. The total consciousness is that of gigantic Virat Rupa. And the same consciousness is exhibited in individual persons. The activity of consciousness is performed through the air of life, which is of 10 divisions. The airs of life is called prana, apana, udana, vyana, and samana, and are also differently qualified as naga, kurma, krikara, devadatta, and dhananjaya. The consciousness of the soul becomes polluted by the material atmosphere, and thus various activities are exhibited in the false ego of bodily identity. So ikkada
జీవులందరూ కూడా ఫాల్స్ ఐడెంటిఫికేషన్, అంటే వారు ఈ దశ డిఫరెంట్ వాయువులతోని తయారై ఉంటుంది శరీరం. సో ది కాన్షియస్నెస్ ఆఫ్ ది సోల్ బికమ్స్ పొల్యూటెడ్ బై ది మెటీరియల్ అట్మాస్ఫియర్. సో భౌతికమైన ఆలోచనలు, భౌతికమైన విషయవాంఛలు, వాటి వల్ల మనకి ఫాల్స్ ఈగో అనేది యాక్టివేట్ అయ్యి మనమే శరీరం అనే ఒక భావనలో పడిపోయి ఉంటాము. అందుకోసమే మామూలుగా సంధ్యావందనం చేసేవాళ్ళు ఏదైనా ఆహారం స్వీకరించేటప్పుడు దాన్ని భగవంతుడికి నైవేద్యం పెట్టుకొని, భగవంతుడికి అనగా కృష్ణుడికి సూర్యదేవుడి మాధ్యమంగా అది కృష్ణుడికి చేరేలాగా ఆ రకంగా చేస్తారు. చేసి వారు అన్ని వాయువులలోని, శరీరంలో ఉండే వాయువులకి ప్రణామం చేస్తారు. వారి శరీరంలోని ఈ కలుషితమైన వాతావరణం కలగకూడదు, వారు పరిపూర్ణంగా భగవంతుని యొక్క సేవ కోసమనే ఉన్నది. ఈ దశ వాయువులు కూడా వారికి భగవంతుని సేవ నిమిత్తమే ఉన్నది. కానీ వారి కాన్షియస్నెస్, వారి చైతన్యం అనేది కలుషితము కాకుండా ఈ ప్రసాదము అనే ఈ ఆహారము ద్వారా వారికి శరీరంలోని ఆ భగవత్ చింతన అనేది మళ్ళీ పెరగాలి, కలుషితం అనేది కాకూడదు అనే ఉద్దేశంతో ఈ రకంగా ఏదైనా ఆహారాన్ని, భగవంతుని ప్రసాదాన్ని స్వీకరించే ముందు వారు దాన్ని అన్ని వాయువులకి నమస్కారం పెట్టుకొని మరి దాన్ని స్వీకరిస్తారు. These various activities are described in Bhagavad Gita as Bhaushakhahi Anantascha Buddhayo Avyavasayinam. The conditioned soul is bewildered into various activities for the want of pure consciousness. So, ఈ రకంగా ప్రతి ఒక్క జీవుడు కూడా వారి ప్యూర్ కాన్షియస్నెస్ అనేది కోల్పోతారు. ఎందుకు కోల్పోతారు అని అంటే బుద్ధయో అవ్యవసాయినాం. సో వారికి ఏంటి అని అంటే వారి కాన్షియస్నెస్ అనేది వారికి దెబ్బతింటుంది. సో ఆ దెబ్బతిన్న దాని వల్ల వారికి ఈ రకంగా వారు బహుశాఖాహి అనంతచ్చ, వారి ఆలోచన విధానం అనేది కూడా మారిపోతుంది. ఎవరైతే వారికి భక్తి మార్గంలో ఉండరో వారికి, కానీ ఎవరైతే భక్తి మార్గంలో ఉంటారో వారికి మాత్రం వ్యవసాయాత్మిక బుద్ధి. సో ఏకే హో గురునందన, వారికి మాత్రం ఒకే ఒక్క ఆలోచన ఉంటుంది, ఒకే ఒక్క దిశలో వారు వెళ్తారు, కరెక్ట్ దిశలోని. సో వ్యవసాయాత్మిక బుద్ధి ఏకే హో గురునందన బహుశాఖాహి అనంతచ్చ బుద్ధయో అవ్యవసాయినాం. ఎవరికైతే భక్తి మార్గంలోని ఉండరో వారికి వారి శరీరమే వారు అన్నట్టుగా మల్టిపుల్ దిశల్లోని వారి ఆలోచనలు వెళ్ళిపోతూ ఉంటాయి. So the conditioned soul is bewildered into various activities for want of pure consciousness. In pure consciousness, the activity is one. So జీవుడు వచ్చింది ఎక్కడి నుంచి అంటే ఆ విరాట రూపం నుంచే జీవుడు కూడా వచ్చాడు. సో విరాట రూపంకి మనకి ఒరిజినల్ గా చెప్పాలి అని అంటే క్వాంటిటేటివ్లీ మనం డిఫరెంట్. బట్ విరాట రూపం కూడా యాక్చువల్ గా ఈ ఎలిమెంట్స్ తోనే తయారైనవి, 23 డిఫరెంట్ ఎలిమెంట్స్ తో తయారైంది. కాబట్టి మనము విరాట రూపము క్వాలిటేటివ్లీ ఒకటి, బట్ క్వాంటిటేటివ్లీ ఒకటి కాదు. కాబట్టి ఈ రకంగా మన ఆలోచనలు యాక్చువల్ గా భగవంతుని ఆలోచనలు ఎలా ఉన్నాయో అదే రకంగా ఉండాలి. బట్ మనం ఏంటి అని అంటే బహుశాఖాహి అనంతచ్చ, మనం కూడా ప్యూర్ కాన్షియస్నెస్ కోసం వెతుకుతున్నాము, ఆ ప్యూర్ ఆనందం కోసం వెతుకుతున్నాము. కానీ ఆనందం ఎక్కడ దొరుకుతుందో తెలియక ప్రతి ఒక్క దాన్ని ఆనందం అనే భావిస్తున్నాం. మనం శరీర సుఖాన్ని ఆనందం అని భావిస్తాం, కొన్నిసార్లు మానసిక ప్రశాంతతని ఆనందం అని భావిస్తాం. కాబట్టి ఈ రకంగా లోకానికి తెలియకుండా వారు శరీరాన్ని సుఖపరిచేదే అదే ఆనందము అని అనుకొని ఫిక్స్ అయిపోతున్నారు. చాలా మంది ఇంటర్చేంజబుల్ గా యూజ్ చేస్తారు ఆనందము అనేది, సుఖము అనేది. శరీరానికి కావాల్సినది సుఖము, మనసుకు కావాల్సినది ఆనందం. కానీ మనం శరీరము కాదు, ఆత్మ, ఇది మనసు కాదు, మనం ఆత్మ. ఆత్మకి కావాల్సిందే ఆనందం.
అందుకోసమే చూడండి, సుఖం అనేది తాత్కాలికమైనది. ఏ సుఖం దొరికినా సరే కూడా దాని నుంచి మళ్ళీ మనసుకి విరక్తి అనిపించేస్తుంది. ఆ సుఖం అనేది తాత్కాలికంగానే ఉంటుంది. మన శాంతి అనేది కూడా తాత్కాలికమే. ఏదైతే మనకి ఈ రోజు మనకి మానసిక ప్రశాంతత ఇస్తుందో రేపు మనకు అదే తలనొప్పి అనేది ఇస్తుంది. చూడండి, చాలా మంది భర్త భార్యలు పెళ్ళైన కొత్తలోని వారికి ఒకరితోనొకరు ఉండాలని మానసిక ప్రశాంతత దొరుకుతుంది అనుకుంటారు. కానీ కొంతకాలానికి అదే భర్త భార్యలు భార్యని అంటారు, భార్య భర్తని అంటారు. వారితో పాటు ఉంటే నా మానసిక ప్రశాంతతే కోల్పోతున్నానంటారు. సో అది ఎందుకు అని అంటే, మానసిక ప్రశాంతత అనేది కానీ శారీరక సుఖము అనేది కానీ అవన్నీ తాత్కాలికమైనది. వాటన్నిటినీ కూడా మనకి ఎప్పుడు శాశ్వతం అవుతుంది అని అంటే, ఎప్పుడైతే మనకి మనసుకి కాదు, ఆ శరీరానికి కాదు, మనం ఆత్మ గురించి ఆలోచిస్తామో, ఆత్మకి ఆనందం అనేది ఎప్పుడైతే ఉంటుందో అప్పుడు అది మనకి అన్ని రకాలుగా మనకి హ్యాపీనెస్ అనేది ఇస్తుంది. కాబట్టి ఈ ఆనందాన్ని వెతుకుతూ జీవుడు సుఖం వెనకాతల లేకపోయినా ప్రశాంతత వెనకాతల పరిగెడుతూ ఉంటాడు. The consciousness of the individual souls becomes one with the supreme consciousness when there is complete synthesis between the two. సో ఇది ఏంటి అని అంటే, జీవుడికి ఆనందం అనేది ఎప్పుడు వస్తుంది అని అంటే, ఎప్పుడైతే వారికి భగవంతుని ఆలోచనలకి భగవంతుని ఆనందానికి మధ్యన సమన్వయం అనేది ఉంటుందో, భగవంతుడు కోరుకునేదే మనం కూడా కోరుకునేలాగుంటే. ఎందుకు? భగవంతుడు కూడా మనం ఆత్మ, భగవంతుడు పరమాత్మ, మనం అణువు, భగవంతుడు విభువు. ఈ రకంగా అన్ని రకాలుగా క్వాలిటేటివ్లీ సేమ్, బట్ క్వాంటిటేటివ్లీ మనం ఒకటి కాదు. కాబట్టి ఎప్పుడైతే మనం కూడా భగవంతుడి లాగానే భగవంతుడికి ఏదైతే నచ్చుతుందో సేమ్ మనం అదే రెజొనేటింగ్ అవుతున్నామంటే, అతనికి ఏదైతే కావాలో మన దగ్గర కూడా మనం అదే ఇవ్వాలి భగవంతునికి అని అన్నట్టుగా అనుకునేలాగుంటే సమన్వయం అనేది కుదురుతుంది. లేకపోయింది ఏమవుతుందంటే, స్క్వేర్ పెగ్ ఇన్ రౌండ్ హోల్ అన్నట్టుగా మనకి భగవంతుడికి మధ్యన సమన్వయం లేకపోయేసరికి మన ఎగ్జిట్ డోర్, ఎంట్రన్స్ డోర్ అదే భగవంతుడి దగ్గరికే చేరుకుంటుంది. సో చేరుకునేటప్పుడు ఏదో మనం భగవంతుడికి ఏదైతే కావాలో అది మన ప్రకారంగా మనం భక్తి అనేది భగవంతుడు కోరుకుంటున్నారు మన దగ్గర నుంచి, అంతే. ప్యూర్ కాన్షియస్నెస్, ప్యూర్ ప్రేమ కోరుకుంటున్నారు. కేవలం భగవంతుని పట్లే కాదు, జీవభూతులందరి పట్ల ప్రేమ కోరుకుంటున్నారు. మనం కేవలం భగవంతుడినే కాదు, ప్రతి ఒక్క జీవరాశికి, ప్రతి ఒక్క జీవభూతులకి మనం సమానంగా వారిని చూడగలచాలి. ఎవరిని ఎక్కువ చూడకూడదు, ఎవరిని తక్కువ చూడకుండా ఆ రకంగా అందరినీ సరి సమానంగా అందరికీ కూడా ఉపయోగపడగలిచేలాంటిది మనం చేయగలిస్తే కార్యములు భగవంతుడికి కావాల్సింది అదే. కానీ అది చేసే మార్గము, ప్రక్రియ ఏంటి? మనం ఇండివిజువల్ గా మనం జ్ఞానయోగము ద్వారా, ధ్యాన యోగం ద్వారా ఆ స్థాయికి మనం చేరుకోలేము. కాబట్టి భగవంతుడు మనకి సులభమైన మార్గం ఇస్తున్నారు, భక్తి మార్గం. ఆ భక్తి మార్గాన్ని అవలంబించండి. ఈ రకంగా అన్ని జీవభూతులకు అందరితోని మీరు సమన్వయం కుదుర్చుకోండి. ప్రతి ఒక్క కార్యము కూడా భగవంతుని సంతృప్తి నిమిత్తం మీరు చేయండి. ఈ రకంగా మీరు భగవంతుని పాద పద్మములకు చేరుకుంటారు అని అంటున్నారు. దానికి మనకి కీ కూడా ఇచ్చేశారు. భగవద్గీత అంతంలోను మనకి చెప్పారు, సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ. ఇంకా మీరు ఇప్పటిదాకా చెప్పిన జ్ఞానయోగము, ధ్యాన యోగము, కర్మయోగము అవన్నిటిని పక్కన పెట్టేయండి. మాం ఏకం, భగవంతుణ్ణి మాత్రమే శరణం వ్రజ, అతని పాద పద్మముల దగ్గరికి చేరుకోండి. ఈ రకంగా అతని యొక్క భక్తి యొక్క సేవని చేసుకోండి. ఈ రకంగా ఉంటే మనకు అదే ఎంట్రన్స్ డోర్, అదే ఎగ్జిట్ డోర్. మనం అక్కడికే చేరుకోవాలి. అక్కడి నుంచే వచ్చాము, అక్కడికే చేరుకోవాలి. అలాంటప్పుడు భగవంతుని కోసం అనేసి మనం చేస్తే మనకేమి సపరేట్ కర్మలు ఏది చేయవలసిన అవసరం లేదు. మనం చేసే కర్మలనే మనం భగవంతుని నిమిత్తం మనం చేస్తూ వెళ్తే, భగవంతుని కోసం చేస్తే, అర్జునుడు చేసినట్టుగా భగవంతుడు చెప్పారు, నువ్వు యుద్ధం చెయ్యి, నా కోసం యుద్ధం చెయ్యి, నేను నీకు చెప్తున్నాను కాబట్టి యుద్ధం చెయ్యి, నేను నీ మేలు కోరేవాడిని. అది కేవలం అర్జునుడికే కాదు, సుహృదం సర్వభూతానాం, అందరికీ కూడా, సర్వభూతులకు అందరికీ కూడా ఆప్తమిత్రుడు భగవంతుడు. కాబట్టి మనకి ఏదైతే చెప్తున్నారో భగవంతుని సంతృప్తి కొరకు మనకి ఏది మనం చేసినా దాన్ని డౌటెలింగ్ చేసుకోవడమే. అంటే మనం దాన్ని జస్ట్ మనం చేస్తూ ఉండాలి.
రెగ్యులర్ పనులే చేస్తుండాలి. కానీ భగవంతుడు సంతృప్తి కొరకు చేశాము అని అంటే అది భగవంతుడిని సంతృప్తి చెందిస్తుంది. సో ఇది చేశాము అని అంటే మనం భగవంతుడి దగ్గర ఖచ్చితంగా చేరుకుంటాము అని. The Monists believe that there is only one consciousness, whereas the Shatvatas or the devotees believe that although there is undoubtedly one consciousness, they are one because there is an agreement. So కొంతమంది ఏమంటారు అని అంటే భగవంతుడు వేరే మనము వేరే అని. కానీ డివోటీస్ ఏమంటారు అని అంటే మనం అంటే కొంతమంది అంటారు భగవంతుడు మనము ఒకటే అని. సో కంప్లీట్లీ మనమంతా ఒకటే అని, భగవంతుడిలోనే విలీనం అయిపోతాం. అది తప్పు. భగవంతుడిలోనే మనం విలీనం అవ్వలేము. మమే వంశ జీవభూతే జీవలోకే జీవభూత సనాతన అని అన్నారు భగవంతుడు. కాబట్టి మనం అతని యొక్క అంశలైనప్పటికీ సనాతన అని అన్నారు. అనాది కాలం నుంచి మనం వేరేగానే ఉన్నాం. కాబట్టి మనం భగవంతుడిలోని మెర్జ్ అయితే కాలేము. కాకపోతే మన ఆలోచనలు భగవంతుడి ఆలోచనలు వేరే వేరే అని అంటున్నారు. అది కానే కాదు. ఆలోచనలు మాత్రం ఒకటే. భగవంతుడికి ఏదైతే కావాలో మనకి అదే కావాలి, భగవంతుడి సంతృప్తి. సో ఈ రకంగా అగ్రిమెంట్ అనేది ఉన్నది. The individual consciousness is advised to dovetail with supreme consciousness as instructed by the Lord in Bhagavad Gita. Sarvadharman, yes. సో ఆల్రెడీ చెప్పినదే సర్వధర్మాన్ పరిత్యజ్య. భగవంతుడు మనకు ఆల్రెడీ అదే చెప్పారు. భగవంతుడి ఆలోచన ఏంటో మనకి కూడా అదే ఆలోచన పెట్టుకుంటే మనకి శాంతి అనేది లభిస్తుంది. మనకి ఒక ఇది వస్తుంది, తెలుస్తుంది. ఫైనల్ గోల్ ఏంటి, దాన్ని ఎలా చేరుకోవాలి అనే ఒక ఆలోచన మనకు వస్తుంది. మన గమ్యం మనకు తెలుస్తుంది. లేకపోయినా గమ్యం లేని ప్రయాణం అయిపోతుంది మనది. భౌతికంగా అందరూ గమ్యాలు పెట్టుకుంటారు, కానీ ఆధ్యాత్మిక గమ్యం ఏంటి? మనకి ఇప్పుడు తెలిసింది మనం ఈ శరీరం కాదు, మనం ఆత్మ అని. సో గమ్యం అనేది పెట్టుకోవాలి. ఎప్పుడైతే మనం ఈ శరీరం అనేసి తెలిసి జన్మను తీసుకుంటామో, ఫస్ట్ లోని పుట్టేటప్పుడు తల్లిదండ్రులు అదే చేస్తారు. లైఫ్ లో ఏమవ్వాలనుకుంటున్నావు, నీ యొక్క ఎయిమ్ ఏంటి, సో ఏం అవ్వాలనుకుంటున్నావు, ఏం చదవాలి, దానికోసం ఏం చదవాలి అనేది వాళ్ళు గైడెన్స్ ఇస్తారు, టీచర్స్ గైడెన్స్ ఇస్తారు. మనకి ఎయిమ్ లేకుండా నేను ఏదో ఒకటి అయిపోతాంది జీవితంలోనంటే అలా కుదరదు. స్కూల్లో చదివే పిల్లల దగ్గర నుంచి తీసుకొని కాలేజీలో చదువుతున్న వాళ్ళ దగ్గర దాకా అందరికీ కూడా ప్రతి ఒక్కరికి ఎయిమ్ ఉంటుంది. పుట్టిన పిల్లాడికి మాటలు వచ్చే దగ్గర నుంచి వాడికి ఎయిమ్ గురించి నోరి పోస్తూ ఉంటారు. ప్రతి ఒక్క బాబుకి పాపకి పుట్టిన ప్రతి ఒక్కరికి మాటలు వచ్చు అని అంటే వారు వాళ్ళ ఎయిమ్ ని వాళ్ళు డిఫైన్ చేయగలచాలి. వారు ఏమవ్వాలనుకుంటున్నారు జీవితంలోనని వారు ఖచ్చితంగా చెప్పగలచాలి. వయసు పెరుగుతున్న కొద్దీ వారు దాన్ని ఎలా అచీవ్ చేయగలరు అనేది కూడా వాళ్ళు చెప్పగలచాలి. ఒకవేళ అది చెప్పలేని పక్షంలోని వారికి ఎయిమ్ అనేది జీవితంలో లేదు. సో అటువంటి వారి జీవితము వ్యర్థము అని అంటారు. కానీ అదొకే, అది లైఫ్ లో అది పెట్టుకునేదానికి తప్పైతే కాదు. కానీ అది ఎవరికైతే లైఫ్ లోని అచీవ్ చేయాలనుకుంటారో కానీ మంచిదే. బట్ ఫైనల్ గా మనం ఎవరం? మనం ఈ శరీరం అయితే కాదు, మనసు కాదు, మనం ఆత్మ. భగవంతుడే చెప్పారు మనం ఆత్మ. కాబట్టి ఆత్మ కోసమని గోల్ ఏంటి? ఆ గోల్ తెలుసుకోకపోతే మనం గోల్ దగ్గరికి ఎలా చేరతాం? ఫైనల్ డెస్టినేషన్ అనేది మనకి తెలియనప్పుడు ఎక్కడికి చేరతాం? కాబట్టి ఫస్ట్ మనం ఆత్మ అనే విషయం తెలుసుకున్నాక భగవంతుడు భగవద్గీతలో చెప్పారు. దాని తర్వాత దానికోసమని మనం ఎలా పెట్టుకుంటాము ఎయిమ్ అనేది, మనం దాని యొక్క లక్ష్యం, మన జీవితం అనే కాదు, ఈ అనంత కోటి జీవితాలు యొక్క లక్ష్యం ఏంటి, ఈ ఆత్మ యొక్క లక్ష్యం ఏంటి అని అంటే అది పెట్టుకోకపోతే కుదరదు. ఆ లక్ష్యమే పరమపద సోపానము, అంటే ఫైనల్ డెస్టినేషన్, భగవంతుని దగ్గరికి చేరుకోవడం, భగవంతుని పాదపద్మముల దగ్గరికి చేరుకోవడం. అది మనకి భగవంతుడు మాటి మాటికి గుర్తు చేయిస్తున్నారు. ప్రతి అవతారంలో అదే గుర్తు చేయిస్తున్నారు. మీరు ఇక్కడ ఉండిపోయేదానికి రాలేదు, మీరు నా దగ్గరికి చేరుకునేదానికి, భగవంతుడి దగ్గరికి, పాద పద్మముల దగ్గరికి చేరుకునే దానికోసమనే మనం పుట్టాము అని. అందుకోసమే వెంకటేశ్వర స్వామి చేతులు కూడా చూడండి, ఒక చేతులు భగవంతుని యొక్క పాదాల పక్కకి చూపిస్తుంది. సో ఆ పాదాల పక్కకి చూపించే చెయ్య, ఆ అభయ హస్తము ఎందుకోసం చూపిస్తోంది అంటే భగవంతుని పాదాలని నమ్మిన వారికి ఇబ్బంది అనేది కలగదు. వారి యొక్క గోల్ వారు క్లియర్ చేసేస్తున్నారు.
గోల్ వారికి తెలిసిపోయింది, జీవితం యొక్క పరమ ధ్యేయం తెలిసిపోయింది. కొండ మీదకి అందరం వెళ్తూ ఉంటాము, కానుకలు సమర్పించుకుంటూ ఉంటాము, కోరికలు కోరుతూ ఉంటాము, మొక్కులు చెల్లిస్తూ ఉంటాము. కానీ భగవంతుడు మనకి ప్రతి దర్శనం అప్పుడు మనకి చూపించేది ఒకటే చూపిస్తున్నారు, భగవంతుని పాదాలను చూపిస్తున్నారు. పాదాలను నమ్ముకోండిరా అని. కలియుగంలో ఏంటి అని అంటే పాదాలని, భగవంతుని యొక్క పాదాలని ఎవరు నమ్ముకోవడం లేదు. వారికి కావాల్సినంత కోరికలు మొక్కుబడులు చెల్లించడం మాత్రమే. కాబట్టే చూడండి, వెంకటేశ్వర స్వామి పాదాలు మనకి కనిపించవు బయట నుంచి దర్శనానికి వెళ్ళేటప్పుడు. ఆ లైట్స్ అవంతా అడ్డేసి ఉంటాయి. ఎందుకంటే ఎవరికి పాదాలు కాదు కావాల్సింది, కోరికలు పూర్తి కావాలి. ఆ కోరికలు పూర్తి అయితే చాలు. సో ఇట్ ఈస్ ఫూలిష్ టు ట్రై టు స్టాప్ ది యాక్టివిటీస్ ఆఫ్ కాన్షియస్నెస్, బట్ దే కెన్ బి ప్యూరిఫైడ్ వెన్ దే ఆర్ డౌటెడ్ విత్ ది సుప్రీం. సో ఈ రకంగా మనం మన కోరికల్ని మనం ఎప్పటికీ ఆపుకోలేము. మనం కోరికలను ఆపుకునే దానికి ప్రయత్నించవచ్చు, కానీ మనం మన కోరికలను అయితే పర్మనెంట్ గా ఆపుకోలేము. మరి ఆపుకోలేనప్పుడు ఏమవుతుంది అని అంటే, ఒకటి భగవంతుడు మనకు చెప్పింది కోరికలను అయితే ఆపుకోలేరు, కానీ మీ కోరికల్ని డౌటేలింగ్ అంటే దాన్ని ఒక దిశా నిర్దేశం అనేది ఇప్పించండి. దాన్ని మీరు మీ కోరికల్ని జస్ట్ మీరు భక్తి మార్గంలోకి దాన్ని పంపించుకోండి. మీరు ఏవైతే చేస్తున్నారో ఆ కర్మలే చేసుకోండి, కానీ ఆ కర్మలన్నింటినీ కూడా మీరు భక్తి మార్గంలోకి మీరు ప్రవేశపెట్టండి. మీరు చేసే కర్మలే చేసుకోండి. ఫర్ ఇన్స్టెన్స్ ఆఫీస్కి వెళ్తున్నారు, వెళ్ళండి ఆఫీస్కి, ధనం వస్తుంది, సంపాదించుకోండి. కానీ అందులోంచి వచ్చిన కొంత భాగాన్ని, యాక్చువల్గా మనకి ఈవెన్ రూప గోస్వామి, మనకి శ్రీల రూప గోస్వామి చెప్పారు, 50% ఆఫ్ ది ఇన్కమ్ భగవంతుని కోసమని ఆలయ నిర్మాణం నిమిత్తం మనం ఇప్పించాలి అని. కలియుగంలో ఎంతమంది ఇస్తారు ఆ రకంగా? ఎవరో సంగతి ఎందుకు, నేను ఇస్తున్నాను, అసలు ఇవ్వటం లేదు 50%. కాబట్టి ఎంతో కొంత మనం భగవంతుని కోసం అనేసి దాన్ని ఇచ్చుకోవాలి. ప్రతి ఒక్క ముస్లిం కనీసం వాళ్ళ దీంట్లో నుంచి ఒక 30% ఇచ్చుకోవాలి అనేసి వాళ్ళకి ఉన్నది. అండ్ ఈవెన్ క్రిస్టియానిటీలో కూడా 10వ భాగం అని అంటారు, 1/10. ఒక వీడియో కూడా వచ్చింది, వాళ్ళు 10వ భాగం కంపల్సరీ ఇచ్చుకోవాల్సిందే మందిరాని కోసమని అని అంటారు. సో ఈ రకంగా కంపల్సరీగా వారు ఇచ్చుకోవాలి. సో ధనం సంపాదించుకోవాలి, మన అవసరాల దాకా మనం వాడుకొని మన సేవింగ్స్ లోంచి కొంతైనా మనం భగవంతుడికి ఇచ్చుకోవాల్సి ఉంటుంది. సో ఈ రకంగా మనం చేస్తూ ఉంటే సమన్వయం కుదిరినట్టే. ఆహారం మనం స్వీకరించాలి బ్రతికే దానికోసం అని, కానీ దాన్ని భగవంతుడికి నైవేద్యం పెట్టుకొని స్వీకరించాలి. సో ఈ రకంగా మనం చేసుకునేలాగుంటే మనకి భగవంతుడికి మధ్యన సమన్వయం కుదిరినట్టే. This consciousness is divided into 3 modes of self-identification according to the proportion of purity. So tapatrayamu. So adhyatmika or self-identification with the body and mind, and adi bhautika or self-identification with the material products, and adi daivika or self-identification as the servant of Lord. సో ఈ రకంగా ఈ తాపత్రయం అంటారు. క్లేశాలు కూడా 3 రకాలు, వారిని వారే ఐడెంటిఫై చేసుకునేది కూడా 3 రకాలుగా ఉన్నాయి. ఆది దైవిక, ఆది భౌతిక, ఆధ్యాత్మిక. సో ఆధ్యాత్మిక అంటే వారితోని వారే ఐడెంటిఫై చేసుకోవడం. అంటే కష్టాలు వచ్చేది కూడా వారు ఏ రకంగా వారిని వారు ఐడెంటిఫై చేసుకుంటారో దాని ప్రకారంగా వారికి కష్టాలు కానీ లేకపోయిందా. కష్టాలు ఎప్పుడు వస్తాయి? మనం రాంగ్ రూట్ లో వెళ్తేనే కష్టాలు వస్తాయి. మనం రోడ్లో వెళ్తున్నంత దాకా మనకి ఇబ్బందులు రావు. మనం ఎప్పుడైతే రోడ్ దిగి మనం అడవి మార్గంగా వెళ్ళాలనుకుంటాం, అక్కడ మనకి రోడ్ ఉండదు కాబట్టి ఇబ్బందులు వస్తాయి. కాబట్టి మనం ఏంటి అనేది మనం ఐడెంటిఫై చేసుకోవాలి అని అంటే 3 దారులు ఉన్నాయి. ఒకటి ఆధ్యాత్మిక మార్గము. అంటే ఆధ్యాత్మిక మార్గము అని అంటే నేను ఈ శరీరాన్ని, నేను ఈ మనసుని అని ఐడెంటిఫై చేసుకోవడం. అప్పుడు ఆధ్యాత్మిక క్లేశాలు ఎక్కువ వస్తాయి, సో మనల్ని కరెక్ట్ చేసే దానికోసం. నెక్స్ట్ ఆది భౌతిక క్లేశాలు ఎప్పుడు వస్తాయి అని అంటే ఇతరుల ద్వారా ఎప్పుడు వస్తుంది అని అంటే ఎప్పుడైతే మనం సెల్ఫ్ ఐడెంటిఫికేషన్ విత్ ది మెటీరియల్ ప్రొడక్ట్స్, మనం భౌతికంగా ఉండే వాటి పట్ల మనకి ఆసక్తి పెంచుకొని వాటి నుంచే మనకి లబ్ధి దొరుకుతుంది అని అనుకున్నప్పుడు మనకి ఆది భౌతిక క్లేశాలు. నెక్స్ట్ ఇంకొక మార్గం ఉన్నది ఆది దైవిక అనేది.
ఆది దైవిక అని అంటే మనం ఎప్పుడైతే భగవంతుని యొక్క దాసులము అని మనం తెలుసుకుంటామో అప్పుడు మనకి సరైన మార్గంలో మనం వెళ్తున్నట్టుగా. ఆఫ్ ది త్రీ ఆది దైవిక సెల్ఫ్ ఐడెంటిఫికేషన్ ఈజ్ ది బిగినింగ్ ఆఫ్ ప్యూరిటీ ఆఫ్ కాన్షియస్నెస్ ఇన్ పర్సన్స్ ఆఫ్ ది డిజైర్ ఆఫ్ లార్డ్. సో భగవంతుని యొక్క దాసులు అని ఎవరైతే తెలుసుకుంటారో వారికి జీవితంలోని నిజమైన ఆనందాన్ని పొందినట్టుగా. సో ఆంజనేయ స్వామి ఈ రకంగా ఆంజనేయ స్వామి గాని లేకపోయినా ప్రహ్లాద్ మహారాజ్ గాని బలి చక్రవర్తి గాని వీరందరూ కూడా నిజమైన సెన్స్ లోని వారు ఆనందాన్ని పొందినవారు. ఈ శరీరంతో ఉంటూ కూడా వారు ఆనందంగా ఉన్నవారు. ఎందుకు అనంటే వారికి ఆనందం వచ్చేది దాస, భగవంతుని యొక్క దాస అని పిలిపించుకునే దాంట్లో. ఆంజనేయ స్వామి అయితే దాంట్లో నిలువెత్తు నిదర్శనం. దాస్య రసంలోని అతను పారంగతుడు. దేంట్లోనైనా సరే కూడా భగవంతుణ్ణే వెతుకుతూ ఉండేవారు. ముత్యాల హారం జానకి తల్లి ఇచ్చిన తర్వాత ఒక్కొక్క ముత్యాల హారాన్ని కొరికి కొరికి చూశారు. ఎందుకు? ఇదంతా అందరికీ తెలిసిందే. దేంట్లోని కూడా శ్రీరామచంద్ర ప్రభు గాని లేకపోయిందా అతని నామము గాని కనిపించలేదు అని. సో ఆ రకంగా అది అతని భక్తి. సీతమ్మ తల్లి ఎప్పుడైతే చెప్పారో శ్రీరామచంద్ర ప్రభుతో పాటు నేను ఉండాలి, ఇప్పుడు చీకటి పడ్డది, నువ్వు వెళ్ళు నాయన అంటే, ఎందుకు తల్లి అని అంటే సీతమ్మ తల్లి ఎలా చెప్పాలో తెలియక, ఎందుకనంటే నేను సింధూరం పెట్టుకొని ఉన్నాను కాబట్టి, శ్రీరామచంద్ర ప్రభు నామంది ఈ సింధూరం పెట్టుకొని ఉన్నాను అనగానే ఆంజనేయ స్వామికి తల్లి ఇంతేనా, మీరు కేవలం నుదుటి మీద మాత్రమే పెట్టుకున్నారు, నేను శరీరం అంతా పూసుకొని వస్తాను శ్రీరామచంద్ర ప్రభు నామంది సింధూరము అని చెప్పని శరీరం అంతా పూసుకున్నారు శ్రీరామచంద్ర ప్రభుది. సో ఇది భక్తి అని అంటే. నామం అనేది రోమాల్లోనే ఉన్నది ఆంజనేయ స్వామికి. ఆఖరికి ఎవరికి నమ్మకం లేదు కానీ ఆంజనేయ స్వామికి నమ్మకం ఉంది. నాకు గుండెని చీల్చుకున్నా సరే నాకు శ్రీరామచంద్ర ప్రభు సీతా సమేతంగా నాకు కనిపిస్తారు అని చెప్పని అన్నారు. ఆయనకి నమ్మకం ఉంది. కానీ మిగతా వారికి ఆ నమ్మకాన్ని, వారికి ఆయనకు ఉండే నమ్మకాన్ని నిరూపించాలి అనే ఉద్దేశంతో అడిగారు కాబట్టి చీల్చి చూపిస్తారు. సో ఇది భక్తి అని అంటే. ఎప్పుడైతే భగవంతుని యొక్క దాసుణ్ణి అనే ఐడెంటిఫికేషన్ తో మనం ముందుకెళ్తామో అప్పుడు మనకి సరైన మార్గంలో మనం ఉన్నట్టుగా. సో ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ బృందకి జయ. నమాచార్య శ్రీదాస్ ఠాకూర్ జయ. అందరికీ హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. దండవత్ ప్రణామం ప్రభుజీ.